鳥公鳥媽進屋。鳥仔阿姆就愛生卵咧，鳥仔阿爸實在當歡喜。佢兜愛遽遽尋到屋來孵卵，等鳥子出卵殼。鳥公鳥媽走叩門尋曉進屋个毒鼠鳥。 𠊎兜想愛分鳥子最大个竇。 哦，該愛幾大个呢？ 愛該兜鳥子在屋肚走來走去，跳上跳下，都毋會撞著東西。 哦，𠊎知咧。 毒鼠鳥渡等鳥公鳥媽兩公婆去尋羊角鳥阿爸。 到咧。 你搭仔个窩一等大，嘿嘿嘿。天頂吼，就係𠊎兜个屋頂哦。 哦，恁遠哦！哦，還像人歇到搖籃肚樣啊！該兜細鴨仔定著會當合意哦。 係講到暗晡頭个時節。 哦，𠊎試著還寒哦。 恁得人驚啊！ 該暗晡，鳥仔兩公婆攬核核在該睡。第二清早， 老公，飛落來！ 這對鳥公鳥媽，包尾無愛這一等大个屋咧，佢兜又再過去尋毒鼠鳥。 𠊎兜愛分細人仔最安全个窩啦。 係啦，定著愛有一等紮實个屋頂啦。 哦，恁樣哦，好。 毒鼠鳥正經紹介一間最紮實个屋。毋過， 𠊎頭那還暈哦！ 老公啊，𠊎肚屎還重哦！𠊎腳變毋行咧啦！ 過後，佢兜又換幾間屋咧，有兜忒窄，有兜忒狹，適合鳥公鳥媽佢兜戴个屋，到底哪呢呢？包尾。 𠊎兜係愛尋大過𠊎兜一屋大細个屋就好。 哎喲，𠊎肚屎，𠊎生卵咧，𠊎生卵咧！ 該這件事呢？你兜試著這間屋好無啊？ 該日鳥公鳥媽兩公婆入新屋，鳥仔阿姆生出四粒卵，鳥仔阿爸試著一屋下人做親戴共下，正經係還讚啊！